తిరుమలలో ఈదురుగాలులతో వడగండ్ల వర్షం. చూసారా ఫ్రెండ్స్, ఈరోజు మధ్యాహ్నం నుంచి తిరుమలలో భారీ వడగండ్ల వర్షం అయితే పడింది. భయాందోళనలతో ప్రజలైతే షెడ్లలోకి పరుగులు తీశారు. దీనికి సంబంధించిన లేటెస్ట్ అప్డేట్ అయితే చూద్దాం ఫ్రెండ్స్. కలియుగ వైకుంఠపురం తిరుమలలో భారీ వడగండ్ల వర్షం పడింది. ఉదయం నుంచి మండే ఎండలతో భక్తులు ఇబ్బంది పడ్డారు. మధ్యాహ్నం ఒక్కసారిగా మబ్బులు వచ్చి ఈదురుగాలులు, ఉరుములు, మెరుపులతో వడగండ్ల వాన కురిసింది. వడగండ్ల వర్షంతో భక్తులు కాస్త ఇబ్బంది పడ్డారు. వడగండ్లు పడటంతో భక్తులు షెడ్ల కిందకి పరుగులు తీశారు. వర్షంతో షాపింగ్ కాంప్లెక్స్, లోతట్టు ప్రాంతాల్లోకి నీరు చేరింది. మరోవైపు ఈ వర్షానికి ఘాట్ రోడ్లలో అక్కడక్కడ కొండ చర్యలు విరిగిపడే అవకాశం ఉండటంతో అధికారులు హెచ్చరికలు జారీ చేశారు. వాహనదారులు జాగ్రత్తగా వెళ్లాలని సూచించారు. చూసారా ఫ్రెండ్స్, మొత్తం మీద చూసుకున్నట్లయితే ఈరోజు మధ్యాహ్నం నుంచి భారీ వడగండ్ల వర్షం అయితే పడింది. ఉదయం నుంచి మండే ఎండలతో భక్తులు ఇబ్బంది పడ్డారు. మధ్యాహ్నం ఒకసారిగా అయితే మబ్బులు వచ్చి ఎదురుగాలులు, ఉరుములు, మెరుపులతో ఒక్కసారిగా వడగండ్ల వాన అయితే కురిసింది. అయితే వడగండ్ల వర్షంతో భక్తులు కాస్త ఇబ్బంది పడ్డారు. వడగండ్లు పడడంతో భక్తులు షెడ్ల కిందకి పరుగులు తీశారు. వర్షంతో పాటు షాపింగ్ కాంప్లెక్స్లోకి, లోతట్టు ప్రాంతాల్లోకి వర్షపు నీళ్ళు అయితే వెళ్ళాయి. చూసారు ఫ్రెండ్స్, మొత్తం మీద చూసినట్లయితే భారీ వర్షం అయితే పడింది. అయితే మరో 2-3 రోజులు అయితే ఏపీలో భారీ వర్షాలు ఉన్నట్లు మనకు వాతావరణ శాఖ వెల్లడించింది ఫ్రెండ్స్. చూసారు ఫ్రెండ్స్, అప్డేట్ కనుక నచ్చినట్లయితే లైక్ చేసి మన ఛానల్ని సబ్స్క్రైబ్ చేసి ఫాలో అవ్వండి ఫ్రెండ్స్.